সবাইকে জোহার আমার নতুন একটা ভিডিও মে তোদের সবাইকে স্বাগতম জানাই। তো এখন যাই কেহেং দরমা বাজার যাই মা দর্শন যাই এনে ঘুরতে যাই আর এইদিকে বাগানগুলো কত সুন্দর দেখাচ্ছে। এই যে गाड़ी से नाम ली এখন पैदल पैदल যাই বাজার দিকে ঢুকবো। তো थोड़ा जल्दी जा रही আমরা দরমা নাই দিয়ে তার বাজার দিকে পয়লা প্রথমে ঘুরে লিছি আর এইদিকে কাপড়গুলো দেখি। তো এই যে এখন ফ্যাক্টরি के ভিতরে ঢুকলি কেহেং ফ্যাক্টরি লাগেটা এখন ভিতরে ঢুকলি এদিকে দরমা দিবেকে। তো যাই আহি कहा दरमा दे जगहटा में जाए बहुत दिन के पीछे जाए और एदिके जाते आई এখন আমরা। এই যে এখন দরমা দিবেকে তারা আমরা রকে আই আর ওইদিকে টেবিল চেয়ার ভাগে ভাগে রাখি দিয়ে ওদিকে দিবেকে আর এখন এই যে দেয়া है আর কাম ছুটি করে করে কা মানুষগুলো এখন আসে হেনে পয়লা প্রথমে মানুষ নাই রহে। তো এইদিকে দরমা লিয়া হলে কে এখন আমরা যাই আরেকবার বাজার দিকে ঢুকে নেব তার পিছে ঘর যাবই। और ये फैक्ट्री के बाहर निकलेली এখন घर आसे गेली और गाहरी मांस लेके आसे रही लाई शाग और बिलाती देके बनाया ही और काके काके गाहरी मांस खाते ले ভাল লাগে জানাবে हो। এদিকে আমি বানাতে আহি এই যে আদিকে পুজরে আর দেখাই আহি কালি के কাপড় लेके আসলি দুই জোড় মান নেকলেস চাদর আনলি লাগ লাগে और सैंडल एक जोड़ आनली एगुला लेके आसली बाजार से कि कम लागছে কাপড়টা দেখি গে পিন हो जाছে না এদিকে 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 কই হ্যাঁ না মজা দেখাচ্ছে না এই কি লাগে आओ गाना कोन একটা কোন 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 বাবু এ বাবু কোন গানাটা বল হ্যাঁ ওইটা বলতো কি গানা বলে লাটা তিনসুকিয়াটা বলতো তিনসুকিয়া বলে আর হাতে বল ভালো से করলে আর কা বলে ভালো से বলতে হবে কানতে দিতান্দ্র চিপ্রো হবে না এতে ये तो কাদা লাগে হি গম ভাই ये কাদা লাগে बोल बोल ভালো से ओके पीछे ना एक नहीं बोल बोलली মনে করার বল এদিকে বল তো তুই কাদা গুচাই দে তুই कहां नाक में कादा लगा दे कहां लगा दे कान को मारते जाएगा এই দুর্গা পূজা में की किनबी তুই দুর্গা পূজা में की लेबी जैसे पी लेबी अरे ट्रैक्टर लेबी की करबी ट्रैक्टर लेके हलवा हमारे लेने कहां मारेला हलवा भट्टा आ जाला जे भट्टा जाला भट्टा में चलेला जे भट्टा में डंफाड़े जाला और जैसे पी जाला ट्रैक्टर जाला ट्रैक्टर तो पत्थर में चलेला ट्रैक्टर तो पत्थर में चलेला ट्रैक्टर जीरा पत्थर में चलेला इतना छोट इतना बड़ो होने की तेरे की करे प्लास्टिक की चला तोरा है कुछ किनबी और बंदूक नहीं किनबी बंदूक बंदूक सब बोला रात भी डो डो पूरा मारबे के किनबे के बा हैं गुली तकले बंदूक ले गुलियो किनते लाबे तबे जाबे तबे गुली जाबे डुल डुल एडे के लगा बोल
কোনে কি লাগে